މާތް ﷲ އާ އާޚިރަތްދުވަހަށް އީމާންވާ މީހާ ބުނާ ހުށީ ހެޔޮ ބަސް. އަހަރެމެން ބުނާ ބަސްތަކާ ކުރާ ޢަމަލުތައް އަބަދާއި އަބަދު ލިޔެވި ރައްކާ ކުރެވޭ. އަދި ޤިޔާމަތްދުވަހުން އެތަކެތި އޭގެ އަހުލުވެރިޔާއަށް ދެއްކޭނެ. އެއީ އޭނާގެ ޢަމަލުތަކުގެ ފަތް. އެދުވަހުން އެ ޢަމަލުތަކަށް ޖަވާބުދާރީ ވާން ޖެހޭނެކަން ތިޔަބައިމީހުން ދަނޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ما يلفظ من قول إلا لديه رقيب عتيد. މާނައީ، ކުރާ ޢަމަލުތައް ބަލަހައްޓަވާ، އޭނާގެ ކައިރީގާ ޙާޟިރުވެ މަލާއިކަތަކު ނެތި، އޭނާއަކަށް އެއްވެސް ބަހެއް ނުބުނެވޭނެތެ. މީގެ އިތުރަށް ދުރައްކާތެރިކުރުމަށާ ހެޔޮބަހެއް ނޫނީ ނުބުނުމަށް ބާރުއަޅުއްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. މާނައީ، މާތް ﷲ އަށާ އާޚިރަތްދުވަހަށް އީމާންވާ މީހާ ހެޔޮބަސް ބުނާ ހުށިކަމެއް ނޫންނަމަ، އޭނާ ހަނު ހުންނަ ހުށިކަމެއް. ސާބިތުނުވާ ދޮގު ވާހަކަ ދެއްކުމަކީ އިސްލާމް ދީން ނުހަނު ބޮޑަށް މަނާކުރާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ولا تقف ما ليس لك به علم إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. އައި ތިބާއަށް އެކަމަކާމެދު އެނގުމެއް ނުވާ ކަމަކަށް ތިބާ ތަބާ ނުވާށޭ. ހަމަކަށަވަރުން އިވުމާ، ފެނުމާ، ހިތާ މިއިން ކޮންމެ ކަމަކީ އެއާ މެދު ސުވާލު ކުރައްވާނޭ ކަމެއް ކަމުގައި ވިޔެ. އެހެންކަމުން މީހުން ދައްކާ ވާހަކައިގެ ތެދުދޮގު ބެލުމެއްނެތި އެ ވާހަކަ ފެތުރުމަކީ އޭގެ ނަތީޖާ ނުހަނު ހިތިވެދާނެ ކަމެއް. އޭގެ ކުރިން އެ ވާހަކައެއްގެ ހަގީގަތަކީ ކޮބައިތޯ ބަލާލަން ޖެހޭ. އެއީ ހަމަ ހިނގި ކަމެއްތޯއާ، ކިހިނެއް ހިނގި ކަމެއްތޯއާ، ކިހިނެއް ހިނގި ކަމެއްތޯ ބަލާލަން ޖެހޭ. އިސްލާމް ދީނުގަ ޚިޔާލުތަކާ ޝުޢޫރުތައް ފާޅުކުރުމުގެ މިނިވަންކަން ދެއްވާފައި ވަނީ މިކަންކަމަށް ރިޢާޔަތްކޮށް.